다른 사람들을 위해 더 많이 줄수록 더 많이 얻게 될 것이다. 도에 따라 살기 위해 주변의 모든 것과 조화롭게 살아야 한다. 정성을 다하고 마음을 다하는 사람은 결코 말싸움을 하지 않으며, 말싸움을 좋아하는 사람은 결코 정성을 다하고 마음을 다하지 않는다. 진실된 말은 즐거움을 주지 못하며, 즐거움을 주는 말은 결코 진실되지 못하다. 스스로는 드러내지 않는 까닭에 오히려 그 존재가 밝게 나타나며, 스스로를 옳다고 여기지 않는 까닭에 오히려 그 옳음이 드러나며, 스스로를 뽐내지 않는 까닭에 오히려 공을 이루고 스스로 자랑하지 않는 까닭에 오히려 그 이름이 오래 기억된다. 성인은 다투지 않는 까닭에 천하가 그와 맞서 다툴 수 없는 것이다. 구부러지는 것이 온전히 남는다는 옛 말을 믿어라. 하늘의 길은 활을 당기는 것과 같다. 높은 것은 내리고 낮은 것은 올린다. 과잉은 감소되고 결핍은 보충된다. 과잉을 피하고 부족함을 보충해야 한다. 모든 자원을 평등하게 관리해야 한다. 음과 양은 기의 상호 보완적인 부분이며, 이것은 우리를 움직이는 활력소이다. 우리의 기가 음과 양 사이에서 균형을 이루고 흘러갈 때 이것은 충족된 삶으로 이어진다. 인생은 자연스럽고 자발적인 변화에 연속이다. 그들에게 저항하지 마라. 그것은 슬픔을 만들 뿐이다. 현실을 현실로 받아들여야 한다. 사물은 그들이 원하는 대로 자연스럽게 앞으로 흐르게 된다. 가볍게 승낙한 것은 반드시 신용이 적고, 쉽다는 것이 많으면 반드시 어려움이 많다. 우리는 심지어 죽음을 통해서도 우리의 일생 동안 사람들을 잃어야 한다. 가장 으뜸가는 처세술은 물의 모양을 본받는 것이다. 강한 사람이 되고자 한다면 물처럼 되어야 한다. 장애물이 없으면 물은 흐른다. 가장 이상적인 생활 태도는 물과 같은 것이다. 물은 만물에 혜택을 주면서 상대를 거역하지 않고 사람이 싫어하는 낮은 곳으로 흘러간다. 물처럼 거스름이 없는 생활 태도를 가져야 실패를 면할 수 있다. 우리는 매달리고 애착을 느끼고 꽉 붙잡길 원한다. 남을 아는 사람은 지혜 있는 자이지만, 자기를 아는 사람이 더욱 명찰한 자이다. 자기 스스로를 이기는 사람은 더욱 강한 사람이다. 노자 인생명언.